కాళేశ్వరం ప్రాజెక్టు పరిధిలోని మేడిగడ్డ, అన్నారం, సుందిళ్ల బ్యారేజీల పునరుద్ధరణ ప్రక్రియను తెలంగాణ ప్రభుత్వం వేగవంతం చేసింది. నీటిపారుదల రంగ నిపుణుడు కల్నల్ పరీక్షిత్ మెహ్రా కన్వీనర్గా ఒక ఉన్నత స్థాయి స్టీరింగ్ కమిటీని ఏర్పాటు చేస్తూ మంత్రి ఉత్తమ్ కుమార్ రెడ్డి కీలక నిర్ణయం తీసుకున్నారు. వారం రోజుల్లోగా పునరుద్ధరణ డిజైన్లను పూర్తి చేసి కేంద్ర జల సంఘం ఆమోదం పొందాలని అధికారులను ఆదేశించారు. నేషనల్ డ్యామ్ సేఫ్టీ అథారిటీ గుర్తించిన లోపాలను సవరించడమే లక్ష్యంగా పుణేకి చెందిన నిపుణులు 45 రోజుల పాటు క్షేత్రస్థాయిలో పరీక్షలు నిర్వహించనున్నారు. నిర్ణీత గడువులోగా నాణ్యమైన మరమ్మతులు పూర్తి చేసి బ్యారేజీల భద్రతను నిర్ధారించేందుకు ఈ కమిటీ ప్రతి వారం 2 సార్లు సమీక్షలు నిర్వహిస్తుంది.